ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับแม่สั้นเนาะครับท่านผู้ชม เพิ่นว่าเพิ่นฝันดีครับ ฝันเห็นเต่าครับท่านผู้ชม คันถ้าฝันแนวนี้มีโชคใหญ่แล้วล่ะ มีโชคใหญ่แล้วล่ะครับ FC เนาะ ตอนนี้แม่สั้นก็นั่งถ่าอยู่ข้างบ้านครับ FC เต่าสามตัวย่างเรียงกันมาข้ามถนนมาเนาะคุณแม่เนาะ แปลเป็นเลขสามตัวไปฝาก FC ครับ งวดวันที่ 1 นี่ครับ สิเป็นตัวใดครับ มารับชมรับฟังกับแม่สั้นกันครับ ครับ สวัสดีครับแม่สั้น สวัสดีครับ สวัสดีค่ะ แม่สั้นค่ะ สวัสดีค่ะ แม่สั้นค่ะ แม่สั้นฝันดีฝันแม่นเนาะครับ FC เนาะ เด็ดๆ ครับ อันแนวใดคุณแม่สั้นครับ เว้าสู่ FC ฟังหน่อยครับ ฝันว่าได้ไปเฮ็ดงาน ไปเฮ็ดงานแล้วบัดนี้พ้อเต่าข้ามหนทางสามตัว เต่าสามตัวข้ามทางมาหา แม่น ข้ามทางก็เลยไปจับเอามา ครับ แต่มางวดนี่ย่านมันออกเลขเต่าอยู่ งวดนี่ อัน เลขเต่า คันสิแปลเป็นเลขบ่ หรือเห็นเลขในเต่าครับ แปลเป็นเลขสัตว์ เลขเต่า ครับ ไปไสครับจังเห็นเต่านี่ครับ ไปเฮ็ดงาน โอ้ ไปทำงาน ไปเฮ็ดงาน ไปเห็นเต่าข้ามทางมา ครับ ก็เลยว่าเอา จับเอาก็น่าสิโตนมัน เต่าน้อยๆ ดอก เต่าเพกสามตัว เต่าเพก เต่าเพกสามตัว ครับผม จับเอามา เอาเลขนี่นะ มันตาตีเป็นเลขสัตว์นะ ครับผม ย่านงวดนี่นะ ย่านมันออกเลขสัตว์อยู่ เลข เต่า ครับ ครับ อันให้คุณแม่สั้นตีเบิ่งครับ เป็นเลขตัวใดครับ เลขเต่าแม่นบ่ ครับผม 27 คือจังหวะ 67 คือจังหวะ เลขเต่า คือว่า 2767 ครับ เลขเต่า เลขสัตว์ เลขเต่าในตำรา ในตำราบ่ครับ ในตำรา โอ้ บ่ได้แปลเอากับเต่าสามตัว เต่าสี่ขา บ่ได้แปลเลย บ่ได้แปล เอาเลขสัตว์ เลขเต่า ครับ นำเลขลาวอยู่เมื่อคืนมันบ่ออก ย่านมันออกเลขไทย ครับ กะไทยนี่แหละครับ เอาลอตเตอรี่รางวัลที่ 1 เลยครับ ย่านออกเลขเต่า เลขสัตว์ ครับผม 27 กับหยังก่อนนะคะ 67 27 กับ 67 ในตำราเพิ่นเนาะครับเนาะ แม่น เลขเต่า คันถ้า FC มักแปลครับ ให้แม่ อันตาเต่าสามตัว ให้แม่สั้นแปลเบิ่งครับ แปลเอากับเต่าครับ แปลกับเต่าจักสิแปลแนวใดเด้ เต่ามันสามตัวจักสิเอาแนวใด หันตาเอาเลขสัตว์ เต่าก็สามอยู่แล้ว ก็สามตัวเนาะครับเนาะ เต่าสี่ขา สี่สาม 12 หันตาบ่ได้แปลแนวนั้นนะ ครับผม อันคันถ้าสิให้บ่าวแอมเราทงแปลให้ไปฝาก FC เนาะครับเนาะ จับนี่ก็เจ็ดครับ จับเจ็ด เต่าก็สามตัว ก็ใส่ 73 ครับ คันถ้าเป็นสี่ขา เต่าสี่ขา คันถ้าเฮามาร่วมบวกกับขาเต่ามันก็เป็นหลายตัวเนาะครับ FC เนาะ เฮาก็เอาสี่ขาเลยครับ เฮาก็เอาเป็นเต่าขึ้นก่อนสามตัว 3 4 7 คือบ่ครับคุณแม่ จักเดี๋ยวมันบ่เคยแปล แต่คันแปลได้ก็แปล แต่บ่เคยแปล เอาแต่เลขสัตว์น่ะนะแม่น่ะ ครับ เต่าสามตัวก็สาม สี่ขาก็สี่ จับก็เจ็ด เอา 347 เนาะ แม่น คันมักแนวนั้นก็ ครับ แปลเอา เป็นสามตัวครับ แต่คันเลขสัตว์นั่นมัน 27 67 27 กับ 67 ครับ เลขสัตว์น่ะ ครับ นี่ ละ ผม แม่มีแค่นี้ละ มีแค่นี้ ฝันสั้นๆ เนาะครับเนาะ แม่น เอาไปปล่อยอยู่บ่ล่ะครับ ฝันน่ะนะ ปล่อยหั่นเนี่ย บ่ เต่าก็ยังมาเอามา แล้วก็มาเอาเลข แล้วก็สิไปปล่อยเพิ่น มีสิได้โชคใหญ่ตัวครับ ฝันว่าได้จับเต่า มีบุญผลาตัวครับ สิได้โชคสัตว์สี่เท้า สัตว์สองเท้าได้ครับ คุณแม่นี่ คุณแม่สิถืกเลขลอตเตอรี่ได้ครับนี่ ตามที่ในตำราเพิ่นว่านี่ นำเลขลาวอยู่เมื่อคืนนี่ มันมื้อวันจันทร์มันบ่ ครับ บ่ต้องนำหรอกครับเลขลาว เดี๋ยวตำรวจจับ เอาลอตเตอรี่รางวัลที่ 1 นี่เนาะครับเนาะ สลากกินแบ่งรัฐบาลไทยเฮานี่ล่ะครับท่านผู้ชมเนาะ ลองเอาไปซื้อลอตเตอรี่ลองเบิ่ง จั่งได้หลายล้านครับ อิหยังอีกครับบาดนี้ ฝันจั่งได๋อีกบ่ครับ ฝันแค่นั้นน่ะ ฝันแค่นี้ แม่น อายุคุณแม่จักปีล่ะครับบาดนี้ 49 49 นั่นอาจสิมาอายุแม่ก็ได้ เพราะว่าเป็นผู้จับ ผู้ได้เต่า ผู้ได้โชคครับ FC เนาะ ก็แปลซอยกันครับ แปลซอยกันเนาะครับเนาะ สิเป็นตัวใดก็ลองเบิ่งครับ ฝันแนวนี้มีโชคใหญ่แล้วล่ะครับ FC โชคแนวใดเนาะ โชคสัตว์สี่เท้า สัตว์สองเท้า คันถ้าบ่ถืกเลขก็สิมีการได้อิหยังเกิดขึ้นสักอย่างครับ เงินทองของขาว เต่า หรือว่าสิ่งของที่เฮาอยากได้ครับ นี่ล่ะ เต่างามงาม เต่าเพก ครับ แต่เป็นเต่าน้อยเนาะ แม่น เต่าก็บ่น้อยนะ ก็ใหญ่เติบนั่นล่ะ โอ้ แล้วงาม ครับ เต่านะ ครับผม ย่างข้ามทางมา โอ้ย เรียงกันมาเลย แม่น ย่างไปแถวเลยเต่า โอ้ นี่ล่ะ นี่ล่ะ ดีหลาย ดีหลายครับ ฝันมื้อใดครับ ฝันก่อนสิแจ้งหรือฝันตอน ฝันก่อนสิแจ้ง ฝันก่อนสิแจ้งครับ แต่มาซื้อเลขลาวมื้อคืนนี่วันจันทร์ มันบ่ออก ครับ เลขนำเลขสัตว์น่ะ เออ สินำเลข ถามเอื้อยว่าเลขสัตว์ออก เลขเต่าเลขอีหยังหั่นน่ะ ครับ เอื้อยก็เลยบอก ก็เลยซื้อมื้อคืนนี่มันบ่ออก ครับ 27 กับ สินำเลข 67 ไทยอยู่ 67 นี่มันออกมาแล้วนี่ คุณแม่นี่ 67 นี่ อันเลขที่คุณแม่ให้ 27 นี่มันก็คืออยู่ครับ แต่ 67 งวดที่ผ่านมาออกมาแล้ว แต่บ่เป็นหยัง ออกอีกก็ได้นะครับ คุณแม่เนาะ สิแม่นบ่จังได๋แล้ว ครับ เนาะ นี่ครับ แต่นำอยู่ ครับ ก็ให้แปลไปอีกเทื่อหนึ่งเนาะครับ เอฟซี เนาะ แปลซอยบ่าวแอมเราทงครับ ครับผม มีหยังอีกครับคุณแม่ มีแค่นี้ละ มีแค่นี้เนาะครับเนาะ เดี๋ยวบ่าวแอมเราทงกับทีมงานสิจดตัวเลขไว้แคปหน้าจออีกครั้งหนึ่งครับ กับขอบพระคุณแม่สันหลายๆครับ ที่ให้แนวทางดีๆ งวดวันที่ 1 กันยายน พ.ศ. 2566 ครับ กับขอบพระคุณครับคุณแม่ สวัสดีครับ ขอบคุณค่ะ ขอบคุณแม่ค่ะ ครับผม ท่านผู้ชม นี่เด้อครับ ตัวเลขของแม่สันเนาะครับ เอฟซี เนาะ 2727 ครับ แล้วก็ 67 67 เพิ่นเบิ่งในตำราครับ ท่านผู้ชมเนาะ คันถ้าให้แปลเอานี่ บ่าวแอมเราทงนี่แปลให้ 347 347 แล้วก็ 49 49 เนาะครับ เอฟซี เนาะ งวดวันที่ 1 กันยายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับแม่สันครับ เอฟซี สำหรับคลิปนี้บ่าวแอมเราทงก็สิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงเฮงรวยรวยครับ แต่อย่าเพิ่งไปไสครับ เอฟซี บ่าวแอมเราทงสิพาไปเบิ่งของดีครับ มีของดีมาฝาก เอฟซี ครับ ไปรับชมกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝาก เอฟซี ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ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  อันนี้เป็นของหลวงปู่แท้ๆเลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลยใช้เลยใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุสาธุสาธุ โอ้ยน้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุสาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุสาธุสาธุ ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆเนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุสาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุสาธุสาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอาหนวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาว ผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆจั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆดำๆนี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆบ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆเลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ